어 조심하세요 조심하세요 라돈 안 들어요 허리 아파요 허리 아파 다같이 들 때 들어야지 허리 아파 야 일로와 들으라고 어? 야 새끼야 야 라돈 허리 아파 야 인마 야 트겨도 똑같이 해 새끼야 인마 어? 야 새끼야 똑바로 먹어 인마 바쳐라고 새끼야 새끼야 기분 좋을 때만 하고 자식이 많아 야 새끼야 형님 새끼야 이따 새끼야 어 어디서 주문해 아무리 암